हाँ, तो क्या करेंगे? की करबो भाई? रोजाना वक्त देने वालों की जमातें बनाना, मोहल्ला तकसीम करके, जितनी जमातें हैं उतने पर मोहल्ला तकसीम करके उनकी जिम्मेदारी में देना, यानी घर फर्ज की मेहनत के लिए। बोले যে ভাই এই জন্য যারা রোজারা সময় দিবে ওনাদের আমরা জামাত বানাইব, মহল্লা ভাগ করে দিব, আর ঘর ঘর এবং প্রত্যেক ব্যক্তির উপরে মেহনত করব। तो कहेंगे भाई इंशाअल्लाह। कितनी बातें हो गई? কয় কথা হইল ভাই? कितना को था? 2 को था, 3 को था? क्या क्या? কি रोजाना का फिक्र, रोजाना की मेहनत। বলে যে ভাই দুইটা হয়েছে, একটা হইল রোজানার ফিকির আর একটা হইল রোজানার মেহনত। ये है अल्लाह की बड़ी नेमतें। हजरत जी इनाम साहब फरमाते थे कि कुव्वत फिक्र, कुव्वत अमल, 2 बड़ी दौलतें हैं अल्लाह की। বলে যে আল্লাহর পক্ষ থেকে মানুষকে দেওয়া এটা বহুত বড় 2টা দৌলত বা সম্পদ। একটা হইল চিন্তা শক্তি আর দ্বিতীয়টা হইল কর্মশক্তি। तो फिक्रें और जो फिक्रें की है उस पर मेहनत। বলে যে যা আমরা ফিকির করবো এটার উপরে আমরা মেহনত করবো। तीसरी चीज क्या है? তৃতীয় জিনিস কি ভাই? घर की मस्जिद की तालीम। বলে যে তৃতীয় জিনিস কি ভাই? ঘর আর মসজিদের तालीम, ये दोनों मिलकर एक चीज है। বলে যে দুটোটাই মিললে হইল একটা। अल्लाह की बात, अल्लाह के रसूल की बात, उसके अंदर एक नूर है। जब हम अल्लाह की बात, अल्लाह के रसूल की बात सुनेंगे, उसका नूर कानों के जरिए से अंदर जाएगा, दिल पर असर करेगा। বলে যে ভাই তালিমের মধ্যে আল্লাহর কথা রসুলের কথা শুনতেছি, বলে যে আল্লাহর কথা রসুলের কথা এটা হইল নূর। যখন আমরা শুনবো তো বলে যে এটা কান দিয়ে ঢুকে আমাদের অন্তরের মধ্যে পৌঁছবে, তখন যে সেইখানে তার আসর আর প্রভাব পড়তে থাকবে। असर हुआ नहीं हुआ कैसे पता चलेगा? বলে যে আমাদের দিলের মধ্যে তার আসর হইল না হইল না এটা আমরা কিভাবে বুঝবো? थर्मामीटर क्या है? বলে থার্মোমিটার ভাই যেটা আমরা মাপবো এটা কি? थर्मामीटर होता ना, बुखार देखता है। বলে যে মানে জ্বর দেখবার তো 100 মিটার হয় না ভাই? कितना बुखार है? বলে যে তার জ্বর কতটুকু ওইটা মাপে তারা। वो मतलब बहुत बुखार है, बहुत बुखार है, 104। বলে যে আরে ভাই অনেক জ্বর, 160 ডিগ্রি হয়ে গেছে। तो अल्लाह की बात, अल्लाह के रसूल की बात जब उसका दिल पर असर होगा तो उस असर की अलामत यह है कि वो अमल पर डालेंगे। বলে যে ভাই আল্লাহর কথা রসুলের কথা যখন আমার কানে দিয়ে দিলের মধ্যে আসর করলো, এটার আলামতটা কি? বলে যে এটার আলামতই হইল তাকে আমলের উপরে তৈয়ার করে। ये उसका असर है। বলে যে এটা হলো তার আসর। कि दिल पर असर हुआ तो वो अमल जिंदगी में आएगा। বলে যে যখন এই দিলের উপরে আসর হবে তখন আমলটা তার জিন্দগিতে আসবে। हमारे हजरत रहमतुल्लाह अलैह फरमाते थे कि इतना सुनो, इतना सुनो, इतना सुनो कि वो अमल जिंदगी में आ जाए। বলে যে আমাদের হযরত রহমতুল্লাহ আলাইহি বলতে যে এত বেশি শুনো, এত বেশি শুনো, শুনতে শুনতে ওই কথাগুলো জিন্দগিতে আমলের মধ্যে আসে।